އަލްޙަމްދުލިއްލާހް. އާދެ، ޢުމްރާ ވުމަށްޓަކާ ނިޔަތް ގަންނާނީ މީޤާތުން. މީޤާތު އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖާ އަދި ޢުމްރާޔަށް ނިޔަތްގަތުމަށްޓަކާ ކަނޑައަޅުއްވާފަވާ ތަންތަނަކަށް މި ކިޔަނީ މީޤާތެއް. އެގޮތުން މި ރާއްޖޭން ފުރައިގެން ދާ މީހާ މި އޭނާ ދާނެ މަތިން. އެހެންވީމާ އޭނާ ނިޔަތް ގަންނާނީ މީޤާތާ މަތިން އަރާ ހަމަވާ ހިސާބު. އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އާއްމު ގޮތެއްގަ މިގޮތަށް މަތިން ދަތުރުކޮށްފަ ދާއިރުގަ ބޯޓުން ވެސް އަންގާނެ މިހާރު މީޤާތާ އަރާ ހަމަވަނިއްޔޭ. އެހެންކަމުން މީޤާތާ އަރާ ހަމަވާ ވާހަކަ އެނގުމުން އެހާ ހިސާބުން އެއޮތީ ނިޔަތް ގަންނަން ވެފަ. ނަމަވެސް އަޅުގަނޑުމެން މި އަނެއްގޮތަށް އެއްގަމު މަގުން ދަތުރު ކުރާ ކަމަށް ވަނީނަމަ، ހަމަ މީޤާތަށް ގޮއްސަ އެތާ ހުރެގެން ނިޔަތް ގަންނާނެ. އެތާ ހުރެގެން ނިޔަތް ގަންނާނެ. އެގޮތުން ޢުމްރާ ވުމަށްޓަކާ ހިތުން ނިޔަތް ގަނެފަ، ހިތުން ﷲ އަށްޓަކާ ޢުމްރާވާން ނިޔަތް ގަންނާނެ. އެގޮތަށް ހިތަށް އަރުވާނެ. އެއަށްފަހުގަ ދުލުން އޭނާ ކިޔާނީ، لبيك اللهم عمرة، ނުވަތަ اللهم لبيك عمرة، މިފަދައިން އޭނާ ދުލުން ކިޔާނެ. އަދި އޭނާ ޢުމްރާ ކުރަނީ ވަކި މީހެއްގެ މަތިން ކަމަށް ވަނީނަމަ، އެހެން މީހަކަށް ކޮށްދޭ ޢުމްރާއެއް، މިސާލަކަށް އޭނާގެ މަރުވެފަ އޮތް މަންމަޔަށް ކޮށްދޭ ޢުމްރާއެއް، އެހެން މީހަކަށް ކޮށްދޭ ޢުމްރާއެއް ކަމަށް ވަނީނަމަ، އޭނާ މި ކުރިން މި ދެންނެވި ތަންކޮޅު ކިޔުމަށް ފަހުގަ، މިސާލަކަށް لبيك اللهم عمرة، މިފަދައިން ކިޔާފަ، ދެން ކިޔާނީ عن، ދެން އެއަށްފަހުގަ އެމީހެއްގެ ނަން. މިސާލަކަށް، އޭނާ މި ޢުމްރާ ކޮށްދޭން މިއުޅެނީ އިބްރާހީމް ކިޔާ މީހަކަށް. އެހެންވީމަ އޭނާ ދުލުން ކިޔާނީ، لبيك اللهم عمرة عن إبراهيم، މިފަދަ. އަދި އޭނާގެ ހިތުގަ އޮންނާނީވެސް އިބްރާހީމަށްޓަކާ މި އިބްރާހީމްގެ މަތިން ﷲ އަށްޓަކާ ޢުމްރާ ކުރަމޭ. އެގޮތަށް އޭނާގެ ހިތަށް އަރުވާފަ އޮންނާނީވެސް. އެހާ ހިސާބުން އޭނާ އެއޮތީ ނިޔަތް ގަނެވިފަ. މީގަ މުހިއްމު ކަމަކީ، މީޤާތުން ފަހަނަ އަޅާ ދިއުމުގެ ކުރިން ޖެހޭނެ މިފަދައިން ކަންތައް ކުރަން. އެހެންވީމާ، ޚާއްޞަކޮށް މަތިންދާ ބޯޓުގަ މިދާ މީހުން ސަމާލުވާން ޖެހޭނެ، މީޤާތަށް އަރާ ހަމަވާން ކައިރިވެއްޖެކަން އެނގުމުން އެހާ ހިސާބުން އަވަހަށް ޖެހޭނެ ނިޔަތް ގަންނަން.